พี่น้อง สามเณรคอปเตอร์บวชแล้ว สามเณรคอปเตอร์ ณัฐกร วงศ์ศิลป์ ศิลปินผู้ไทย พี่น้อง บวชอยู่วัดศรีธาตุ อำเภอศรีธาตุ จังหวัดอุดรธานี อุดีทานอน แม่ฮักแม่ยกทั้งหลายก็ โอ้ย โอนเงินไปร่วมบุญบวช สาธุ ได้บุญกันถ้วนทั่วหน้าสู่ผู้สู่คนเด้อ ย่าทวดตัดผมให้ อีพ่อวีก็ไป อีพ่อวีนั่นแบตเตอรี่ไถพุ้นตั๊ว น้องคอปเตอร์ก็แต่งขันห้า สมมาลาโทษ ก่อนสิบวช ท่านต้องสมมาลาโทษเด้ สมมาพ่อ สมมาแม่ สมมาผู้เฒ่าผู้โถ สมมาญาติพี่น้องสู่ผู้สู่คนล่ะ ผู้ข้าสิไปบวชเด้อ คันแม่นเฮ็ดผิดอันใดก็ขอกราบขอขมาด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี ได้ประมาทพลาดพลั้งไปทั้งต่อหน้าและลับหลัง ทั้งระลึกได้ระลึกบ่ได้ ทั้งที่เจตนาไม่เจตนา ผู้ข้ามากอบกราบขอขมาลาโทษซั่นตั๊ว อย่าให้ได้เป็นบาปเป็นเข็ญ อย่าให้ได้เป็นเวรแล่นต้อง ผู้ข้าสิได้ไปบวชอยู่ในครองธรรม ก็เลยมากราบขอขมาซั่นตั๊ว เพราะว่าถ้าเฮาบวชแล้ว เฮามากราบโยมบ่ได้เด้ เฮาต้องขอขมาตั้งแต่เฮาบ่ได้ห่มผ้าเหลือง แบบพี่น้อง ปู่วีก็ไป แล้วก็บัดนี้ก็ไปบวชอยู่วัดเนาะ เขาเจ้าถ่ายคลิปถ่ายทอดสดออกมา ย่าจินดา ย่าน่ะยิ้มแป้งแซง ดีใจหลายได้เห็นผ้าเหลืองลูก จั่งผ้าเหลืองหลาน จั่งซี้ล่ะพี่น้อง ดีใจเด้ คันลูกชายเห็นลูกชายหลานชายบวชนี่นะ เป็นบุญเป็นกุศลคักตั๊ว ญาติพี่น้องก็ดีใจ พ่อแม่ก็ดีใจ ปู่ย่าตายายก็ดีใจ ดีใจหลาย ตั้งจิตตั้งใจเอาเด้อ สามเณรเอ๋ย บวชน้อยบวชหลายก็ดีดอก ว่าตั้งแต่เฮาตั้งใจเอา ปฏิบัติเอา เพียรเอา เฮ็ดหลายก็ได้หลาย แนวอันเนี้ย โอ้ย ให้พรก็เป็นแล้ว ออกบิณฑบาตมื้อแรก ให้พรจวงๆ แล้วพี่น้อง แสดงว่าลาวได้ศึกษามาก่อนอยู่ ภาวนาเอา ตั้งใจเอา อีหยังแนวบ่ดีก็อดเอา บัดนี้เนี่ย ออกมาแล้วให้เป็นคนสุข ใส่ผ้าเหลืองอะ เหลืองเอิมเซิม ตัดให้ขาด คือจั่งอันหลวงพี่เรวัตตาเด้อ ลีลาวดีไปหาลาวก็บ่ใจอ่อนเด้ ลีลาวดีพุ้น ม่นไปฮอดกุฏิพุ้น ม่นไปฮอดกุฏิพุ้น โอ้ย ถืกพระเรวัตตาไล่ลงศาลาตั๊ว ลงไปเดี๋ยวนี้ ตอนนี้อาตมาตัดกิเลสหาย คลายกิเลสเสี้ยง อาตมาห่มผ้าเหลือง อย่ามาเว้าถึงเรื่องเก่า ข้อยก็อยู่ส่วนข้อย เจ้าก็อยู่ส่วนเจ้า อย่ามาจ่าเว้าร่วมกัน ลงไปจากกุฏิเฮาเดี๋ยวนี้ ลีลาวดี คันบ่ไปฝาบาทโขกหน้าผากจักบาด คันผู้สาวไปหาว่าจั่งซี้เด้อ สามเณรคอปเตอร์เด้อ ทำจิตทำใจ ตัดจิตตัดใจแนวใดบ่ดี เอาถิ่มลงน้ำลงทุ่งลงท่า สิกออกมาแล้วก็ให้พ้อแต่แนวดีๆ บัดเด้อ บัดนี้สามเณรเอ้ย ตอนนี้บ่สิกเทื่อ ผู้ใดสิไปจังหันจังเพลก็นิมนต์ข้าน้อย เชิญข้าน้อย ผู้ใดสิไปทำบุญกับลาวก็ได้ อันมื้อนี้มาเว้าเรื่องสามเณรณัฐกร สามเณรคอปเตอร์ วงศ์ศิลป์ อันจากผู้ข้าเชียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ